วันนี้ก็วันที่ 16 กรกฎาคม 2564 ก็มีเรื่องที่สิเว้าเป็นการสัมโมทนียกถา อนุโมทนา ที่ออกตนญาติโยมได้ทำบุญใส่บาตรให้เป็นประจำซุมื้อ บางมื้อก็มีอารมณ์เว้าก็เว้า บางมื้อบ่มีอารมณ์ บ่มีความคิดหยังก็บ่ได้เว้าหยัง ก็ถือว่าโยมทั้งหลายก็ศรัทธาอยู่ปกตินะ แม่ออกก็มาวัดมาจังหันอยู่ปกติ ก็คิดอยู่คือกันว่า ถ้าเกิดยาคูบ่ได้บวช สิมาวัดได้ซุมื้อคือแม่ออกอยู่บ่ แต่ว่าแม่ออกมาได้ซุมื้อ ใส่บาตรอยู่เป็นประจำครับ อุปถัมภ์บำรุงวัดวาศาสนาอยู่เป็นปกติ ชีวิตจะมีความใกล้ชิดกับวัดกับวา กับพระภิกษุสามเณร กับพระศาสนาครับ มีความใกล้ชิดกับศีลกับธรรมอยู่เป็นปกติ และจะมีความเข้าใจครับ มีความเข้าใจในการเฮ็ดบุญเฮ็ดทานครับ รักษาศีล และก็ดูแลวัดวาศาสนา ฮู้ถูกฮู้ผิด ฮู้อันใดควรอันใดบ่ควร แล้วก็เข้าอกเข้าใจกับพระสงฆ์สามเณร เป็นจั่งใด ประพฤติดี ประพฤติสมควร บ่สมควร เป็นที่น่าอนุโมทนา หรือว่ามีสิ่งที่ยังต้องเรียนรู้แล้วก็ปรับปรุงแก้ไข โยมก็สิเป็นผู้ที่เข้าใจอยู่เด้ เพราะว่าก็เข้าวัดมาแต่น้อย บางทีก็เข้าวัดมาตั้งแต่พระยังน้อยครับ ยังบ่ทันได้รู้จักความเลย เพื่อพระสิได้มาบวช โยมก็มีความอุปถัมภ์มาก่อน แต่พอเมื่อพระเณรได้บวชเข้ามานี่ ก็มีความเคารพนับถือพระภิกษุสงฆ์ผู้มีศีลหลายกว่า มีสมณะสารูปครับ โยมเป็นฆราวาสก็ให้ความเคารพนับถือ แล้วก็ย้านบาปย้านกรรม มีความกราบไหว้บูชา ถึงแม้ว่าพระเณรเฮาจะเป็นสมมุติสงฆ์ อาจจะยังบ่แม่นอริยสงฆ์อริยเจ้า แต่ก็ยังมีความเคารพ ยังมีความยำเกรงต่อบาปครับ และก็เป็นผู้ที่เข้าถึงพระรัตนตรัยคือกัน โยมก็ได้ ก็เห็นความสำคัญตรงนี้ ในส่วนของหน้าที่ของออกตนญาติโยม ในส่วนหน้าที่ของพระก็สิเป็นผู้ที่สิสำคัญก็คือเรียนรู้ศึกษาครับ ในสิ่งศีล สมาธิ ปัญญา ศีล สมาธิ ปัญญานะ แต่ว่าอาจสิบ่มีไผได้สามารถบอกสอนกันได้ แต่ก็หากมีศรัทธาก็สามารถที่สิขวนขวายศึกษาหาความรู้ หาความเข้าใจที่ถูกที่ควร แล้วก็ประพฤติปฏิบัติให้ดียิ่งๆ ขึ้นไป ก็จะเป็นเนื้อนาบุญให้กับออกตนญาติโยมได้ แล้วก็ได้ถือว่าปฏิบัติหน้าที่ในส่วนของ ปัตติคาหก หรือว่าผู้รับทานที่สมควร โยมก็เป็นผู้ให้ทานเป็นทายก พระภิกษุสามเณรก็ปัตติคาหก เป็นผู้รับ พระสงฆ์หรือว่าภิกษุเพิ่นว่าแปลว่า ภิกษุ แปลว่าผู้ขอ ผู้ขอ ในความหมายหนึ่งแปลว่าผู้ขอ ในความหมายหนึ่งแปลว่าผู้เห็นภัยในวัฏสงสาร เห็นโทษเห็นภัยในการเวียนว่ายตายเกิด เห็นภัยในการกระทำที่มันผิดศีลต่างๆ นะ ที่บ่ฮู้จักบาปบุญคุณโทษ ในการดำเนินชีวิตไปในวัฏสงสาร มีทั้งการกระทำ คำพูด ความคิดต่างๆ นะ ที่เต็มไปด้วยอกุศลกรรม ด้วยอำนาจของกิเลสตัณหาทั้งหลายที่เป็นเครื่องหมักหนอง หมักดอง นะ อยู่ในใจ อยู่ในสันดาน ขันธสันดาน กมลสันดาน ก็คืออยู่ในใจนี่แหละ มานาน เพิ่นก็เลยว่าเป็นเครื่องหมักดอง มันอยู่ในใจไปทุกภพทุกชาติ ทีนี้ในวัฏสงสารการเวียนว่ายตายเกิด เกิดแล้วก็จำเป็นต้องได้พบเจอกับบุคคลทั้งหลาย บ่ว่าสิเป็นที่รักชอบใจ ที่บ่ชอบใจ การแสดงออกต่างๆ ก็จะเป็นไปด้วย ผู้ใดมีต้นทุนของบุญกุศล บาปหลายบุญหลาย หรือว่ามีความเห็นเป็นจั่งใด ก็สิแสดงออกจั่งซั้น มีอุปนิสัยสะสมมาแบบใดนะ มีปกติเว้าแบบใด มีปกติประพฤติแบบใด ก็จะประพฤติแบบนั้น ก็จะสั่งสมเพิ่มพูนไปครับ ถ้าหากมีความเห็นที่ผิดครับ มีอุปนิสัยที่สั่งสมมาบ่ดี บ่มีการฝึกฝนอบรมตน บ่เรียนรู้ บ่พยายามหาทางที่สิยกระดับพัฒนาจิตใจครับ ให้เป็นมนุษย์ แปลว่าผู้มีใจสูง ก็จะกระทำพูดคิดไปด้วยอำนาจของกิเลสตัณหาของเจ้าของครับ ก็จะเป็นกรรมที่จะเป็นสมบัติของเจ้าของไป แล้วก็สิเป็นเวร เป็นการผูกเวรซึ่งกันและกันไปนะ บ่แม่นการกระทำคำเว้าสิเว้าให้กกไม้กกตอก แล้วมันบ่รู้สึกอีหยังซี้นะ แต่ว่าการกระทำคำเว้าความคิด มันมีการกระทบกันของบุคคลผู้ที่มีกิเลสคือกันนะ มันก็ต้องมีผลสะท้อนกลับมา มันจึงเป็นกรรม แล้วก็เป็นเวรไปนำ จึงเป็นการสั่งสมไปเรื่อยๆ แล้วก็มีทุกข์เป็นที่ไป นั่นแหละ เฮาสิมองเห็นอนาคตได้ว่ามีทุกข์เป็นที่ไปครับ จะต้องพบเจอกับทุกข์ยากลำบากครับ ความอยู่ดีมีแฮง ความสิมีคนฮักคนแพงก็สิบ่มีหลายปานใด ก็สิมีน้อยลงไปเรื่อยๆ เพราะว่าเป็นมิจฉาทิฏฐิ เห็นผิด คิดผิด ทำผิด พูดบ่ถูก ดังนั้นภิกษุเมื่อเป็นผู้เห็นภัยในวัฏสงสาร มีความเข้าใจในกฎของกรรม ก็จึงเป็นผู้ที่ย้านบาป ย้านบาป กลัวบาป บ่อยากเฮ็ดผิด มองเห็นอนาคตของวัฏสงสารการเวียนว่ายตายเกิด เต็มไปด้วยวิบาก เต็มไปด้วยผลครับ ของการที่เฮาบ่ฮู้ที่ได้ทำลงไป ก็อยากที่จะหันกลับมาเป็นผู้ที่ทำให้ดีครับ เฮ็ดให้ใจเจ้าของดี ประพฤติปฏิบัติ ปรับปรุงแก้ไข ขัดเกลาจิตใจให้กิเลสที่อยู่ภายในใจหมักดองอยู่เป็นเวลานานนี้ทุเลาเบาบางลงไป แสดงออกมาจากการกระทำคำพูดที่เบาบางจากกิเลส บัดนี้มันจำเป็นที่จะต้องได้บวชเข้ามา บ่ว่าสิบวชกาย หรือว่าญาติโยมทั้งหลายก็เป็นผู้บวชใจ ก็คือเห็นตรงนี้คือกัน จั่งซี้นะ จะต้องได้ประพฤติปฏิบัติ แล้วก็ทำให้ดี ให้ถูกให้ควร ดังนั้นภิกษุนอกจากเป็นผู้ขอ แล้วก็เป็นผู้เห็นภัย การเป็นผู้ขอของภิกษุก็ ถือว่าบ่คือกันกับขอทานนะครับ บ่คือกัน เพราะว่าเมื่อสละทุกสิ่งทุกอย่างออกมา สละสมบัติ สละบ้าน ครอบครัว สละการงาน สละทุกสิ่งทุกอย่าง ออกมาแต่ผู้เดียว ครับ มาบวช สละอาชีพที่สิหาเงินเลี้ยงเจ้าของ มาเป็นภิกษุ มาเป็นพระ ดังนั้นก็จึงบ่มีอาชีพ บ่มีรายได้ ก็จำเป็นที่จะต้องมีข้อวัตรในการบิณฑบาตเลี้ยงชีพนะ ไปออกบิณฑบาตขอข้าวไทบ้านกินนะ ไปบิณฑบาตเลี้ยงชีพขอข้าวไทบ้านกิน แต่ว่าอีกส่วนหนึ่งก็คือ เมื่อได้ประพฤติปฏิบัติขัดเกลาจิตใจ มีสมาธิ มีสติ มีปัญญา จิตใจสูงส่งกว่าออกตนญาติโยม รู้สึกว่าสบายอกสบายใจครับ จิตใจเบาสบายจากการที่ได้ประพฤติปฏิบัติ ได้สำรวมกายวาจาใจ ออกไปบิณฑบาตนะครับ ภิกขาจาร ส่วนหนึ่งก็เป็นการโปรดสัตว์ เพิ่นว่า โปรดสัตว์ ให้ออกตนญาติโยมได้ทำบุญนะ กับผู้ที่มีศีล มีธรรม ผู้ที่เห็นภัยในวัฏสงสาร หวังซึ่งความที่จะออกจากทุกข์ พ้นจากทุกข์ ดังนั้นพระสงฆ์ท่านก็เลยว่าเป็นเนื้อนาบุญของโลก เป็นเนื้อนาบุญของโลกพร้อม อันนี้ก็ถือว่าเป็นส่วนของพระสงฆ์ ที่เป็นหน้าที่ของไผของมันที่สิเห็นคุณค่า เห็นความสำคัญของเจ้าของ และก็ประโยชน์ต่อโลก ต่อโลกมนุษย์ เพราะว่าเป็นเนื้อนาบุญของโลกนี่สิครับ ยิ่งปฏิบัติให้ดียิ่งขึ้นไปนะครับ ถ้าตั้งใจที่จะออกจากกามจั่งซี้ ออกจากกาม ตั้งใจออกจากความโลภ ความโกรธ ความหลงครับ ตั้งใจประพฤติปฏิบัติเป็นโสดาบัน เป็นอนาคามี สกิทาคามี อนาคามี อรหันต์ ยิ่งจิตใจบรรลุธรรมขึ้นไปสูงส่ำใด ก็ยิ่งจะเป็นเนื้อนาบุญอันดีอันงาม ญาติโยมได้ทำบุญใส่บาตรก็ได้บุญหลาย ได้บุญหลาย แล้วก็เป็นการสั่งสม สั่งสมเพิ่มพูนไป พระสงฆ์ก็สิอยู่ได้ด้วยความบ่เดือดร้อนกระวนกระวายใจ บ่เป็นวิปัตติสาร บ่เดือดร้อน บ่รู้สึกว่าเฮาผิดบ่ดีบ่งามแนวใด ซี้นะ ไปอยู่ไสก็สบายใจ ทั้งออกตนญาติโยมมนุษย์ทั้งหลายเป็นผู้ที่ฮักแพง เทวดาก็ฮักแพง อันนี้ก็ขึ้นอยู่กับการที่สิประพฤติปฏิบัตินี่แหละนำ นอกจากจะบวชเข้ามาล้าๆ บิณฑบาต สวดมนต์ สวดมนต์ได้ปกติ แล้วก็สิแล้วๆ ไป ก็คงสิบ่แม่น เพราะว่าถ้าความกิเลสยังอยู่ ยังเต็ม กับมิจฉาทิฏฐิอิหยังต่างๆ ที่มันเป็นสิ่งที่บ่ควรบ่ดี มันยังมี ก็ถือว่ากิจยังบ่จบนะ ยังเป็นผู้ที่บ่จบกิจ ยังเป็นผู้ที่ต้องศึกษา ต้องเรียนรู้ ต้องหาความรู้ ต้องทำความเข้าใจ ต้องประพฤติปฏิบัติต่อไปเรื่อยๆ ครับ บางทีอาจสิบ่ได้จบชาตินี้เลย ไปต่อชาติใหม่ครับ เกิดชาติใหม่ก็บ่ได้บวช บ่สนใจ ก็สิเอาไปเรียนรู้นำนั่นแหละ แล้วแต่สิไป เพราะว่าภพภูมิต่างๆ มันก็มีหลายภพครับ รองรับบุคคลที่มีจิตใจเป็นแบบใด บางคนมนุษย์โส ใจกายเป็นมนุษย์ ใจก็เป็นมนุษย์ บางคนก็มนุษย์สเทโว กายเป็นมนุษย์ ใจเป็นเทวดา บางคนมนุษย์สนิรยโก กายเป็นมนุษย์ ใจนี่ลงนรกเนาะ บางคน บางคนก็มนุสสะเดียรัจฉาโน กายเป็นมนุษย์ ใจนี่ส่ำกับสัตว์เดรัจฉาน การ มันสิอยู่ในใจของไผของมัน สิได้ฮู้ว่าผู้ใดเป็นแนวใด เป็นแนวใด ก็สิฮู้จัก ดังนั้นเมื่อยังบ่ทันได้ตาย ก็จำเป็นที่จะต้องทำกิจของตนเองให้ดี ให้พร้อม ให้สมบูรณ์นะครับ ก็เป็นสิ่งที่ของไผของมันที่สิเฮ็ดนะ ของญาติโยมก็เฮ็ดไป ของพระเฮาก็เฮ็ดไป เพราะว่าพระพุทธเจ้าเพิ่นก็บอกว่า อักขาตาโร ตถาคตา ตถาคตก็เป็นแต่เพียงผู้บอก เพิ่นว่า สิเป่าสิเสกให้มันได้ ให้มันดี สู่อันสู่แนวก็บ่ได้ เพิ่นว่า บอกได้ เพิ่นว่า เพิ่นเฮ็ดมา เรียนรู้มา เพิ่นทำมา รู้แจ้งเห็นจริง เป็นผู้รู้แจ้งโลก ดังนั้นจึงสามารถบอกได้ แต่ว่าเอาให้บ่ได้ นอกจากเราจะทำเอาเอง บุญกุศลคือกันครับ สิ่งต่างๆ ก็ได้มาย้อนบุญ ดังนั้นบุญก็ให้กันบ่ได้ จึงได้ด้วยการกระทำของตัวของเจ้าของนั่นแหละ